페인 스트레이저 슬로우 브로우 제트 마크스 포워드 제다 이러널 어깨 쉬미 센터 어깨 쉬미 센터 포인트 스텝 드레드 스텝 인 러브 사이드 백락 리커버 사이드 포워드 리멍 선 토스트 러쉬 때 리아웃 슬로우 잠깐 슬로우 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 자 네 사이드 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 플래퍼드